పెంచిన పెట్రోల్ డీజిల్ గ్యాస్ ధరను వెంటనే తగ్గించాలని వర్ధన్నపేట నియోజకవర్గం కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో ధర్నా. ఏఐసీసీ టీపీసీసీ ఆదేశాల మేరకు కేంద్ర ప్రభుత్వం పెంచిన గ్యాస్ పెట్రోల్ మరియు డీజిల్ ధరలకు నిరసనగా హసన్పర్తి మండల కేంద్రం కిడ్స్ కాలేజీ జంక్షన్ వద్ద మహిళా కాంగ్రెస్ ఆధ్వర్యంలో నిర్వహించే నిరసన కార్యక్రమంలో చింతగట్టు క్యాంప్ వద్ద విద్యుత్ ఏఈ కార్యాలయం ముందు నిర్వహించిన ధర్నాలో పాల్గొన్న హన్మకొండ వరంగల్ జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షుడు నాయని రాజేందర్ రెడ్డి మరియు వర్ధన్నపేట నియోజకవర్గం కోఆర్డినేటర్ నమ్మిల శ్రీనివాస్, ఈ కార్యక్రమంలో మాజీ ఎంపీ సిరిసిల్ల రాజయ్య, మండల అధ్యక్షుడు పోరెడ్డి మహేందర్రెడ్డి, హన్మకొండ బ్లాక్ కాంగ్రెస్ అధ్యక్షులు తంగలపల్లి తిరుపతి, మండల ఉపాధ్యక్షులు ఆజ్మిరా రమేష్, మడపల్లి సర్పంచ్ చిర్ర సుమలత, విజయ్ కుమార్ గౌడ్ మరియు కాంగ్రెస్ సీనియర్ నాయకులు, డివిజన్ అధ్యక్షులు, మండల గ్రామ అధ్యక్షులు, ఎన్రోలర్స్, యువ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. పెంచిన గ్యాస్ ధరలను వెంటనే జై కాంగ్రెస్, జై కాంగ్రెస్. పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే, పెంచిన గ్యాస్ ధరలను వెంటనే, పెంచిన వంట గ్యాస్ ధరలను వెంటనే జై కాంగ్రెస్, జై కాంగ్రెస్, జై కాంగ్రెస్. పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే, పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే, పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే. కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి, కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి. జై కాంగ్రెస్, జై కాంగ్రెస్. కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి. బీజేపీ, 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 బీజేపీ. కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి, కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి. కేసీఆర్, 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 కేసీఆర్. జై కాంగ్రెస్. కేంద్ర రాష్ట్ర ప్రభుత్వాల మొండి వైఖరి. పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే, పెంచిన పెట్రోల్ డీజిల్ ధరలను వెంటనే